슈베르트의 Lachen und Weinen 오늘은 제가 찍는데 계속 이렇게 기울어지네요. 이것도 되게 경쾌한 노래예요. 그래서 많이 부르죠? 굉장히 짧은 노래인데 Lachen은 웃다, Weinen은 울다. 웃음과 울음과 굉장히 대조적인데 어떻게 해석했나 봅시다. Lachen und Weinen 웃음과 울음은 Zu jegliche Stunde Jegliche Stunde Stunde는 시간이에요. Ruen 뭔가를 평온하게 하다, 평화를 주다, 고요하게 하다. By their Lieb Lieb은 사랑이에요. By their 더 하지 마시고 By their Lieb Auf So Manchelei Grunde Manchelei는 여러 가지의 뜻이에요. Grunde Grunde Grunde는요. 어떤 원인, 이유 뭐 이런 거예요. 사랑에서 사랑에서 사랑에는 울음도 있고, 웃음도 있다. 근데 그런 것이 음 여러 가지 이유가 있어. 자 여기 Morgens가 나오고요. 또 뒤에는 Avens가 나와요. 자 아침에는 Lachte ich 과거가 나왔네요. Vor lust 아침에는 기뻐서 웃었다. Und Warum Lust Lacht Morgens 바람 괜찮죠? Warum 왜 ich nun 이제 Weine 울다 Bei des Abendes Scheine 아침에는 기뻐서 웃었는데 그 저녁이 되자 또 울어요. 왜 내가 왜 지금 울고 있지? Is mir selbst nicht bewusst 자 bewusst 그러면요. 뭔가를 인지하다 알다 뭐 이러는 거예요. 그러니까 내가 스스로 그거를 모르는 거예요. 아침엔 그렇게 기쁘게 웃었다가 또 저녁이 되어서 저 그 빛이 저녁 노을에 또 운다는 거 근데 왜 그런지 모르는 거예요. Ist mir selbst nicht bewusst 난 내가 스스로 이렇게 자각을 하면서 한 건 없었다. Weinen und Lachen Abends 자 저녁에 weinte ich weint 과거예요. vor Schmerz 고통으로 울었어요. Und warum 왜 왜 그래서 저녁에 weint du erwachen kannst 자 erwachen Wachen 깨다요. 잠이 깨다. warum 왜고요. erwachen kannst können 이건 또 저녁이 되면 고통스럽게 울었어요. 왜. 알 수가 없죠. muss ich dich fragen muss ich dich fragen 물어보다 나는 너에게 물어봐야만 한다. Oh Herz 자기의 그 마음에게 물어보는 거예요. muss ich dich fragen Oh Herz 자 사랑에는 기쁨도 있고 또 슬픔도 있고 그래서 웃음도 있고 울음도 있고 그것이 아침인 것처럼 밤인 것처럼 저녁인 것처럼 근데 그 이유는 모르고 또 그것을 내가 음 인지하지도 못하는데 그냥 사랑은 그런 것이다. 그렇게 해석을 할 수 있겠네요.